నా పెప్సీ ఎక్కడుంది? ఫ్రిడ్జ్ లో. జంగా వచ్చా నీకు? ఆ బ్లాకులు తీసి పెట్టే గేమే కదా. అది కదా కింద తీ ఫస్ట్. పర్ఫెక్ట్. దోశ పిండి, ఇడ్లీ పిండి, చపాతీ పిండి. ఇన్ని పిండ్లు పెట్టుకుని బొంగులో ఉప్మా చేస్తున్నావు రోజు నువ్వు నాకు. ఈ ఫింగర్ బౌల్ ఏంటి వెళ్తుంది? అది సాంబార్. లోపల ఒక బ్యూటిఫుల్ పెయింటింగ్ ఉంది. షెజ్వాన్ సాస్, చిల్లీ సాస్, సోయా సాస్, టొమాటో సాస్, వెనిగర్ అవన్నీ పడితే ఆ కలకండ వచ్చింది. అన్నీ వచ్చాయి, ఇది ఇంకా పోలేదు. ఏంటి ఫ్రూట్స్ కూడా ఉంటాయి మన ఇంట్లో? ఎవరో వెళ్ళినట్టుంది కదా. వాస్ ద డైరెక్టర్ రాఘవేంద్రరావు? ఫ్రూట్స్ కోసం వచ్చుంటారు. ఫ్రిడ్జ్ గార్డెనింగ్. నా పెప్సీ ఎక్కడుంది? డీప్ ఫ్రిడ్జ్ లో చూడు. ఎవరే ఇది? పని మనిషి మొన్న దసరాకి 6 days లీవ్ తీసుకుంటాను, అందుకే ప్యాక్ చేసి ఫ్రిడ్జ్ లో పెట్టా. పెప్సీ ఎక్కడుంది? కొంచెం పేషెన్స్ ఉండాలని. ఆ లోపల చూడు కనిపిస్తుంది. నేను పోతాను, నాకు ఇది వద్దు.